재채기는 우리 몸이 비강코 안쪽이나 인접한 부위에 있는 이물질이나 자극을 제거하려고 할 때 자연스럽게 나타나는 반응입니다. 간단히 말해서 재채기는 우리 몸의 방어 메커니즘 중 하나입니다. 재채기가 나오는 과정을 쉽게 설명하자면 다음과 같습니다. 자극 발생 먼지, 꽃가루, 동물의 비듬, 향수 또는 다른 작은 입자가 코로 들어가면 이것들이 비강의 안쪽 표면을 자극합니다. 신호 전달. 이 자극은 신경을 통해 뇌로 신호를 보냅니다. 뇌는 이 신호를 받고 무언가를 코에서 내보내야 한다고 판단합니다. 재채기 반응. 뇌가 명령을 내리면 우리 몸은 재채기를 준비합니다. 이 과정에서는 흉부의 근육이 강하게 수축하고 눈이 감기며 혀가 입천장을 밀고 결국 강력한 공기의 흐름이 코와 입을 통해 밖으로 나가면서 자극을 제거합니다. 재채기는 단순히 불편한 것처럼 느껴질 수 있지만 사실은 우리 몸이 외부 자극으로부터 자신을 보호하려는 중요한 방식입니다. 이러한 방식으로 몸은 해로운 입자를 제거하여 호흡기 건강을 유지하려고 합니다.